เจริญสุข เจริญธรรม ศรัทธาสาธุชนทุกท่านทุกคนที่เข้าสู่วัดป่าหนองไฮ ในมื้อนี้ก็เป็นวันที่ 22 กันยายน เป็นวันพระวันธรรมสวนะ อีกมื้อหนึ่งก็ได้มาพบพ้อกัน เนื่องจากวันธรรมดา ญาติโยมก็บ่ค่อยหลาย มีก็ผู้เก่าสี่คนห้าคน แต่ถ้าเป็นวันธรรมสวนะก็คือมีมาเพิ่มขึ้นเรื่อยๆ ยามเช้าจั่งซี้ก็มาเว้าธรรมะสู่ฟัง ธรรมะแต่ละมื้อก็แล้วแต่มันสิมา แล้วแต่มันสิเป็น มื้อนี้สิเว้าเรื่องอายุของคน เกณฑ์อายุของคน คนเฮานี่มีเกณฑ์อายุอยู่ตั้งแต่โบราณเพิ่นว่า 120 ปี แต่ซุมื้อนี้อายุ 75 ปี ก็มีแนวโน้มที่จะเพิ่มขึ้นว่าซั่น เพิ่มขึ้นนี่ก็คือการเทคโนโลยีเนาะ เทคโนโลยีของใหม่ๆ อาหารการกิน หรือการรักษาสุขภาพก็ทำให้อายุยืนขึ้นได้ เบิ่งเกณฑ์ที่เพิ่นวางไว้แต่โบราณ เพิ่นวางไว้มันบ่มีเกณฑ์ใดได้ทำบุญเลยเด้ อ้าว สิยกตัวอย่างให้ฟัง 10 ปีอาบน้ำบ่หนาว 20 ปีเที่ยวสาวบ่เปิด 30 ปีตื่นก่อนไก่ 40 ปีไปไฮ่มาถอดขา 50 ปีไปนามาถอดฮุย 60 ปีเป่าขลุ่ยบ่ดัง 70 ปีตีระฆังบ่ม่วน 80 ปีหนักหน่วงด่วนมาหู 90 ปีพี่น้องมาดูฮ้องไห้ 100 ปีบ่ไข้บ่ตาย 110 ปีเห็นเดือนหงายว่าแม่นไฟไหม้ 120 ปีไข้บ่ไข้ก็ตาย อันนี้มันเป็นเกณฑ์อายุ ไล่เบิ่งแล้วก็คือหมกมุ่นมัวเมาอยู่แต่การทำมาหากิน หรือเบิ่งไปนำการเสื่อม การสลายของสังขาร แต่บ่มีช่วงใดที่ว่าเฮ็ดบุญเด้ บ่มีช่วงใดว่า 10 ปีพากันเฮ็ดบุญเด้อ ก็บ่มี ทั้งนี้ทั้งนั้นก็คือชีวิตของเฮานี่ก็คือมันแก่ไปเรื่อยๆ แก่ไปเรื่อยๆ ตั้งแต่เกิดขึ้นมาก็เริ่มแก่ไป เปลี่ยนไปตามอายุขัย มันสิมีอยู่สามวัย วัยแรกน่ะคือวัยหนุ่ม วัยเด็กน้อยไปหาวัยหนุ่ม วัยสองก็จากหนุ่มไปหากลางคน วัยที่สามก็จากกลางคนไปหาชราภาพ ทั้งนี้ทั้งนั้นน่ะ ทั้งสามวัยนี่ล่ะ ทั้งสามวัยนี่ สิเป็นวัยใดก็ตามก็ควรให้มันมีคุณงามความดี ควรให้มันมีคุณงามความดี อย่างอยู่ในช่วง 10 ปีนี่มันสิทำความดีอิหยังได้แน่ มันสิทำความดีอิหยังได้แน่ในช่วง 10 ปี ได้เด้ ได้ 10 ปีนี่มันคิดออกแล้ว 10 ปีมันคิดเป็นแล้ว ในเรื่องของคุณงามความดี อาตมาภาพจำได้ว่าน่าสิเป็น 7 ปี ของอาตมาภาพ 7 ปี 7 ปี 7 ปีนี่เข้าโรงเรียน เข้าโรงเรียนนี่ล่ะ ป.1 นี่ล่ะ ป.1 ป.2 อย่างหลาย ยามนั้นเป็นยามบักม่วงน้อย มันเป็นหน่วย บักม่วงน้อยมันสิเป็นหน่วยก่อนหมู่เนาะ มันเป็นหน่วยก็บ่ทันใหญ่เด้ ท่อฝ่ามือนี่ ท่อฝ่ามือนี่ ปานนำทาง พวกเด็กน้อยผู้หญิงเขาก็ย่างก่อน เด็กน้อยผู้ชายก็เล่นมานำทาง เฮาก็สิเป็นผู้น้อยกว่าเขา มาฮอดสวนบักม่วง ซึ่งเขาเจ้าของเขาบ่อยู่ดอก เจ้าของเขาบ่อยู่ เมื่อเจ้าของเขาบ่อยู่แล้ว มึงถ่าอยู่นี่เด้อ หมู่ว่า มึงถ่าอยู่นี่ละ อันเห็นคนมาบอกว่าซั่น เข้าไปแล้วพากันเข้าไป คราวหนึ่งได้ออกมาพุ้น ได้มาทุกคนเด้ ได้มาทุละแซงละแซง แบ่งให้เฮาอีกแซงหนึ่ง แซงนั้นก็สิน้อยกว่าหมู่อยู่ดอก ไปแบ่งให้ค่ายืนเฝ้ายาม ค่ายืนเฝ้ายาม ถือมา ย่างมาก็จะมาฮอดเถียงนา มันก็ยังอีกไกลอยู่ ก็มาฮอดนาอีกท่งหนึ่ง อันเป็นนาอีกท่งหนึ่งก็แยกกันกับหมู่ หมู่ก็ไปอีก เถียงไผเถียงมันเนาะ อาศัยอยู่ท่งนา มันเริ่มคิดได้ออกจากหมู่แล้ว มันเริ่มคิดแล้ว มันคิดว่าคันเฮาถือไปนี่ถืกพ่อฮ้ายคักๆ ถืกแม่ฮ้ายคักๆ ถืกแซ่คักๆ คันเฮาถือไปนี่ เป็นหยัง มันบ่แม่นบักม่วงเจ้าของ ซึ่งบักม่วงที่มีอยู่พ่อลาวปลูกไว้น่ะ มันใหญ่แล้ว มันใหญ่กว่าฝ่ามือ มันกินส้มได้แล้ว ตัวนี้เฮาสิถือไปเฮ็ดหยัง ถือไปให้เพิ่นฮ้าย ถือไปให้เพิ่นตีเฮ็ดหยัง มันคิดได้แล้ว 7 ขวบมันก็คิดเป็นแล้วเด้คน บ่แม่นว่ามันคิดบ่เป็นใด เฮาต้องคิดเบิ่งคักๆ ว่าเฮาก็คิดได้คือกัน โยนเข้าป่าหนามปลาดุก โยนเข้าป่าหนามปลาดุกแล้วก็แล้วไป นิสัยของเด็กน้อยมันก็อยากได้ ลางเทื่อมันก็อยากได้ อยากได้มันก็ ลางเทื่อมันขอ ลางเทื่อมันก็ลักเอา มันก็ลักเอา แต่ว่าในช่วงนั้นมันคิดได้ว่า คันเฮาถือขึ้นไปนี่มันสิถืกฮ้าย มันสิถืกฮ้ายหรือสิถืกแซ่ก็ได้ แล้วก็กินบ่ได้นำพร้อม มันยังขมๆ อยู่ มันเท่าฝ่ามือเนี่ย มันสิแซ่บมันได้ใส ก็เลยโยนเข้าป่า โยนเข้าป่าหนามปลาดุกเนี่ย แต่ช่วง 10 ปี ช่วงแต่เกิดมาฮอด 10 ปีเนี่ย มันสามารถคิดดีได้แล้ว คิดดีได้แล้ว มันสิคิดดีได้ย้อนหยังบาด ย้อนหยังหมู่เจ้าว่า ย้อนพ่อย้อนแม่เด้เป็นกำลัง ย้อนพ่อย้อนแม่เป็นคนบอกเป็นคนสอน สิให้เขาคิดเองนั่นยาก ยาก ที่อาตมาคิดได้ก็ย้อนพ่อเด้ ย้อนพ่อบอก พ่อสั่ง พ่อสอน คันบ่แม่นของเจ้าของอย่าไปเอาเด้อ อย่าไปเอาของเพิ่น อย่าไปเอาของเพิ่น ถ้าบ่แม่นของเจ้าของจั่งซี้นะ พ่อเพิ่นสิสอนไว้จั่งซั้น เพิ่นสิบอกจั่งซั้น เฮาก็คือกัน สอนลูกสอนหลาน บอกลูกบอกหลาน อย่าสิไปคิดว่า โอ้ย มันยังน้อยอยู่ มันบ่ฮู้จักหยังดอก อย่าสิไปว่าให้มัน ถ้ามันทำผิด ถ้าเขาทำผิดน่ะ อย่าสิไปปกป้องมัน เขาทำผิดน่ะ ชี้โทษเขา ชี้โทษเขา ว่านี่เจ้าเฮ็ดผิดเด้อ เจ้าเฮ็ดผิด มันควรจะถูกทำโทษเด้ จั่งซี้ นั่นแหละ คันไปปกป้อง ปกป้องเขาบาดนี้ คันทำผิดมา ทำผิดกับตา มันก็ไปหายาย ยายก็ปกป้องเอา คันทำผิดกับยายมันก็มาหาตา ตาก็ปกป้องเอา อันนี้บ่ถืก เอาไปเอามาบัดบอกก็บ่ฟัง สอนก็บ่ได้ บอกก็บ่ฟัง บ่ฟังไผเลยบาดนี้ บ่ฟังไผ เนี่ย พุ้นผู้มันฟังก็คือหมู่พุ้น อันหมู่เว้าเนี่ยมันฟัง ทั้งๆ ที่อยู่กับพ่อกับแม่มาจนใหญ่ อยู่ในท้องก็พ่องนั่น ออกจากท้องมาก็พ่องนี่ เลี้ยงมาจนใหญ่แล้ว บาดแต่พ่อแม่เว้าสองสามคำพุ้น ไปอยู่นำหมู่พุ้นนะ ภูมิคุ้มกันมันบ่มี เฮานี่ล่ะ ผู้เป็นพ่อเป็นแม่นี่ เฮ็ดเป็นตัวอย่าง ตัวอย่างให้ลูกให้หลาน ให้ลูกให้หลาน ในช่วงของเกิดไปใหญ่รุ่นฮอด 10 ปีนี่ ต้องมีตัวอย่างดีๆ ให้เขา สูบกัญชาจั่งซี้ก็อย่าไปสูบให้ลูกเห็น สูบยาบ้าจั่งซี้ก็อย่าไปสูบให้ลูกเห็น หรือเฮ็ดผิดกฎหมายต่างๆ ก็อย่าไปเฮ็ดให้ลูกเห็น อย่าสิไปสอนเขาในทางนั้น นี่คือลักษณะแบบพิมพ์ที่ดี 10 ปีอาบน้ำบ่หนาวเนี่ย 10 ปีนี่มันอยู่ในช่วงของการเล่น การม่วนของเด็กน้อย เด็กน้อยที่ตกน้ำตายเนี่ย ที่ตกน้ำตายเนี่ย อยู่ในช่วงนี้เด้ ช่วง 9 ขวบ 10 ขวบ 11 ขวบนี่ อยู่ในช่วงนี้ละ หรือน้อยกว่านั้นก็มี ที่ไปตกน้ำตาย เป็นหยังยังไปตกน้ำตาย พ่อแม่มันบ่บอกบ่ พ่อแม่อาจจะบอก แต่ว่าหมู่ชวนแน่ มันก็ไปนำหมู่อีกคือเก่า ไปบกหมู่นำหมู่คือเก่า ไปเล่นน้ำ เล่นน้ำแล้วก็บ่ม้มจากน้ำ ก็ตกน้ำตาย ก็สิมีเป็นข่าวอยู่ทุกปี ทุกปีนั่น เป็นช่วงของเด็กน้อยบ่กลัวน้ำ บัดนี้ 20 ปีละ 10 ไปหา 20 20 ปีเล่นสาวบ่เปิด เล่นสาวบ่เปิดนี่คือเที่ยวเล่น มันสิมีคู่มีครอง มันสิคิดหา คิดเห็น คิดเห็นฝ่ายตรงข้าม เพศตรงข้าม แต่ 10 ปีขึ้นไปนี่ มันเริ่มแล้ว ซุมื้อนี้มันเริ่มก่อนหน้านั้นอีกต่างหาก เริ่มสิไปกับฝ่ายตรงกันข้าม บ่เบื่อ บ่เบื่อ ไปนอนนำกัน ไปเล่นนำกัน ไปเสพยานำกัน จั่งซี้ล่ะ เอาไปเอามาเป็นผัวเป็นเมียกัน เรียนยังบ่จบเด้ เรียนยังบ่จบ มันเพลิดเพลิน มันบ่เปิด บ่เบื่อ นี่ ในช่วงของ 10 ไปหา 20 10 ไปหา 20 30 ปีบาดนี้ 30 ปี 20 ไปหา 30 นี่ มันสิคิดอยากได้ อยากมี อยากเป็นได้บาดนี้ หลังจากมันพ้นนิติภาวะไปแล้ว หรือคัน 20 ปี คันมันได้บวชแล้ว อยากได้ อยากมี อยากเป็นเนี่ย สังเกตเบิ่ง สังเกตเบิ่งความอยากได้ อยากมี อยากเป็นเนี่ย สังเกตได้ตั้งแต่บวชเป็นพระอยู่พู้น บวชเป็นพระอยู่ ยามคุยกันมีหยัง มีแต่งาน มีแต่สิไปเฮ็ดงาน สิไปเฮ็ดอันนั้น สิไปเฮ็ดอันนี้ ไปเปิดนั่นเปิดนี่ แต่กี้มันคือบ่คิด ก่อนสิมาบวชมันคือบ่คิด คาแต่เล่น คาแต่ม่วน คาแต่เที่ยว บาดเมื่อมาบวชแล้ว ก็ได้ยินได้ฟังแหน่บาด ได้ยินได้ฟัง ได้ยินศีลแหน่ ได้ยินธรรมแหน่ ได้ยินทานแหน่ คิดบาด คิดอยาก ห่างอยากมี อยากดี อยากได้ ผู้คิดแล้วเฮ็ดบาดนี่ มันก็อยู่ในช่วง 20 ไปหา 30 ปีนี่ ตื่นก่อนไก่มัน ไก่มันตื่นประมาณตี 3 ตี 3 ตี 4 เนาะ ตี 4 เนี่ยมันขันนำๆ ตื่นก่อน ตื่นแต่เดิก ลุกแต่เช้า ฟ้าวหางาน ฟ้าวหางาน เกณฑ์เพิ่นเด้ เกณฑ์อายุเพิ่นเด้ เกณฑ์อยากฮั่งอยากมี อยากดีอยากได้ 20 ไปหา 30 น่ะ เพิ่นก็เลยว่าตื่นก่อนไก่ ตื่นก่อนไก่ 40 ปีไปไฮ่มาทอดขา เริ่มเจ็บ เริ่มป่วยแล้วบาดนี้ เข้าหลัก 20 นะ เหยียดขาสิบ่ออกแล้วบาด เฮ็ดงานเฮ็ดการหลาย เมื่อวานนี่ท่านโยมเพิ่นมาหาเนี่ย ยกมือบ่ขึ้นเลย ยกมือใส่เสื้อบ่ได้ว่าซั่น ยกขึ้นจั่งซี้บ่ขึ้นเลยว่าซั่น เป็นหยังจั่งบ่ขึ้น มัน 50 ปีแล้ว 50 กว่าปีแล้ว มันเริ่มเป็นตั้งแต่ 40 ปี ไปไฮ่มาทอดขา เริ่มเจ็บ เริ่มปวดแล้ว เริ่มบ่สะดวกในร่างกายแล้ว เริ่มรู้จักเมื่อย รู้จักล้าแล้ว 50 ปีไปนามาทอดหุยว่าซั่น หนักกว่าเก่าเด้บาด เฮ็ดการเฮ็ดงานมาแล้วบาด เฮ็ดการเฮ็ดงานมาแล้วน่ะ มานั่งเซา มานั่งเซา เฮ็ดได้อยู่ แต่ว่ามันเมื่อย มันต้องมาเซา มานั่งเซา มานั่งเซามีแฮง แต่ว่าบางครั้งบางเทื่อบางทีมันบ่เซามีแฮงซ้ำเด้ เมื่อยมันไป พากันไปกินเหล้า พากันไปกินเหล้า พากันไปเที่ยว ไปอันนั้นไป ร้านเหล้าที่มันเปิดอยู่เนาะ ร้านเหล้า ร้านเหล้า ร้านเหล้านั่นละ ที่มันเปิดอยู่หน้ามอ หน้ามอจังหวัดใดบุนี่ ยามวันศุกร์วันเสาร์นั่น เต็มเลยคนไป ทั้งสองทาง ทั้งสองถนนเลย ไปหยังล่ะ ไปพักผ่อนเพิ่นว่า ไปกินเหล้า หากันกินเหล้า ฟังเพลง เป็นจั่งซั้น 40 ปี 50 ปีแล้ว 60 ปีนี่เป่าคุยเป่าดัง เสียงเริ่มบ่มีแล้ว เสียงเริ่มบ่มี คิดเห็นแม่ แต่ก่อนแม่ใหญ่เต้าเนาะ ตั้งแต่ลาวยังไปได้มาได้อยู่ ลาวก็มาทำวัตรนำ ยามมื้อแลง มาทำวัตรนำ แล้วลาวว่าแต่ก่อนลาวเสียงดีเด้ เสียงดี สวดสารพันยะในช่วงสังฆทาน โอ้ย เสียงดีเป็นอันดับหนึ่งเพิ่นแล้วว่าซั่น ซุมื้อนี้เนี่ย บ่ได้ดอกอาจารย์ ลาวว่าแข้วบ่มี ว่าซั่นนะ 50 ปีกว่าๆ ซั่นตั่ว ตอนนั้นแข้วลาวบ่มีแล้ว ลาวก็เลยสวดบ่ได้นะ 60 ปีแล้วเป่าคุยบ่ดัง เป่าคุยบ่ดัง เสียงเริ่มบ่มีแล้ว แข้วเริ่มหล่อนเริ่มคลอนแล้ว 70 ปี ตีระฆังบ่ม่วน ตีระฆังบ่ม่วน ตีไปซื่อๆ นี่ล่ะ มันบ่ม่วน ช่วงตีระฆังม่วนมันก็มีอยู่ช่วงที่ว่ามันม่วนนั่นล่ะ ช่วงมันม่วนน่ะ ตีมันม่วน ช่วงนี้มันเกินม่วนไปแล้ว ตีระฆังก็บ่ม่วน บ่ม่วนในเสียงระฆัง 80 ปีบาดนี้ หนักหน่วงด่วนมาหู หูเริ่มหนวก 80 ปีนี่ บ่หาแต่ 80 ดอก 60 กว่าๆ นี่มันก็เริ่มหนวกแล้วหูน่ะ แต่ว่าคันฮอด 80 มันสิปิดบ่จัง บ่ได้ยิน เป็นโรคหูดับไปแล้ว 90 ปี พี่น้องมาดูฮ้องไห้ มาเบิ่งแล้วมันบ่คือเก่า มาเบิ่งแล้ว โอ้ย มันคือเป็นจั่งซั้นเนาะ ว่าซั้นว่า บ่จักหู บ่จักตา ตาก็บ่ดี หูก็บ่ได้ยิน ยกแขนยกขาก็บ่ขึ้น พี่น้องมาเบิ่งก็ได้ไห้ใส่กันตั๊วบัดนี้ อวยพรกันเท่านั้นตั๊วบัด อวยพรว่า โอ้ย อยู่นำลูกนำหลานไปอีกเด้อ ว่าผู้นั้นพอตายแล้ว 90 ปี 100 ปี พี่น้องมาดู 90 ปี พี่น้องมาดูฮ้องไห้ 100 ปี บ่ไข้บ่ตาย คันมันเลย 90 ไปแล้ว คันบ่ไข้บ่ป่วยนี่บ่ตาย มันสิเข้าฮอด 100 ปี ถ้ามันเลย 90 ขึ้นไปนี่ มันสิอยู่หว่าง 80 ไปหา 90 นี่ละ คนส่วนมากก็สิอยู่ประมาณนี้ 90 ขึ้นไปแล้ว คันบ่ป่วย บ่เป็นโรคอิหยังว่าซั้น บ่ทันตาย 110 ปี เห็นเดือนหงายว่าไฟไหม้ เพราะว่าหลงแล้วบาด หลง มันเริ่มหลงแต่ 90 นี่ละ เริ่มหลงแต่ 90 นี่ละ ขึ้นไปแล้วบาด ขึ้นไป เห็นเดือนหงายว่ามันไฟไหม้ เห็นผิดเป็นชอบแล้วบาด เห็นบ่คือเก่าแล้ว ตา บาด 120 ปี ไข้บ่ไข้ก็ตาย นี่คือเกณฑ์อายุของคน ทั้งนี้ทั้งนั้นที่เว้ามานี่ บ่ได้ทำบุญเลย เกณฑ์นี่บ่ได้ทำบุญ เป็นเกณฑ์ทำมาหากินซื่อๆ เป็นเกณฑ์ทำมาหากินซื่อๆ บาดทุกเกณฑ์นั่นล่ะ ให้มันมีได้การได้ทำบุญนำ ให้มันมีเกณฑ์ได้ทำคุณงามความดีนำ ทุกเกณฑ์นั่นล่ะ บ่แม่นว่าตั้งแต่เกณฑ์ใดเกณฑ์หนึ่งดอก เกณฑ์ตั้งแต่เกิดไปหาฮอด 10 ปีนี่ มันได้ทำบุญ มันได้ทำบุญ อย่างเด็ก อาตมาภาพเอาเด็กน้อย 9 ปี 10 ปี 11 ปี มาบวชภาคฤดูร้อน มันบ่แม่นเกณฑ์สิเล่นอย่างเดียวนะ เกณฑ์ทำความงาม ทำคุณงามความดีได้แล้ว เขาทำหยังได้แหน่ ได้เบิดแล้วแต่พระพาเฮ็ดพาทำ ล้างบาตรก็ได้ ล้างมือให้ครูบาอาจารย์ก็ได้ ซักผ้าก็ได้ กวาดศาลาก็ได้ ทำวัตรสวดมนต์ก็ได้ นั่งสมาธิก็ได้ 7 ขวบ 8 ขวบ 9 ขวบ ควบคู่ไปกับการเล่นการกิน ควบคู่กันไป เลย 10 ปีขึ้นไปบาดนี้ วัยนี่เป็นวัยอันตราย 10 ปีไปหา 20 ปีนี่อันตราย คันผู้ใดเอาบ่ฟัง เอาลูกเอาหลานบ่ฟังแล้ว พังเบิด พังเบิด อันพังแล้วเอามาให้พระได้บ่ พังแล้วเอามาให้พระ มาให้อาจารย์เบิ่งแหน่ ว่าซั่น เบิ่งให้แหน่ ว่าซั่น ตามที่เฮาเห็นนั่นน่ะโลด บางคนก็ติดยามาแล้ว จั่งเอามาให้ บางคนก็เป็นประสาทแล้ว จั่งเอามาให้เฮา เป็นหยังว่าซั่น ตอนที่เขาม่วนเขาซื่นอยู่นั่นล่ะ มันบ่มีศีลมีธรรมเข้าไปสู่จิตสู่ใจเขา ขาดผู้เป็นพ่อเป็นแม่นี่ล่ะสำคัญ บอกอยู่เดี๋ยวนี้คือสำคัญ คือพ่อคือแม่ พาเขาเฮ็ด พาเขาทำ พาลูกพาหลานเฮ็ด พาลูกพาหลานทำ ทำดีเพื่อลูก ทำถูกเพื่อหลาน ในช่วงอายุของเขาสิอยู่ในช่วงใดก็ตาม แต่น้อยไปหา 10 แต่ 10 ไปหา 20 ให้เขาเห็น ให้เขาเห็น ให้เขาเห็นในเรื่องของการให้ทาน ให้เขาเห็นในเรื่องของการรักษาศีล ให้เขาเห็นในเรื่องของการภาวนา เฮ็ดจั่งใดเขาจึงสิเห็น ชักชวนเชื้อเชิญเขามา ยามวันพระวันพร พอถึงวันพระวันพรมา บ่ตรงกับวันหยุดอีกละบาด บ่ตรงกับวันหยุด เมื่อบ่ตรงกับวันหยุดก็เลยบ่ได้มา ก็หาเวลาว่างก็คือวันหยุด วันหยุดเขาก็ไปเล่นนำหมู่เขา หรือบ่ซั้นก็นอนเบิ่งโทรศัพท์อยู่ในห้อง บ่ได้มาคือเก่า ขึ้นอยู่กับพ่อกับแม่ สิเป็นผู้ฝึก ผู้หัด ผู้ปฏิบัติ ผู้พาปฏิบัติ พาเขาเฮ็ด พาเขาทำ อย่างอาตมาภาพนี่ก็ผ่านมาแล้ว ม่วนหมู่นี้ผ่านมาหลายเกณฑ์แล้ว ช่วงของอายุ 10 ไปหา 20 เนาะ 10 ไปหา 20 เป็นช่วงที่แม่เพิ่นพาเข้าวัด เป็นจั่งใดจั่งว่าเพิ่นพาเข้าวัด เพิ่นให้ไปส่ง เพิ่นไปจังหัน ไปจังหัน ไปจังหันยามวันพระเนี่ย เพิ่นก็เข้าวันพระนั่นน่ะ วันธรรมดาเพิ่นก็ทำงานทำการของเพิ่นไป แต่วันพระเพิ่นก็ใส่ใจขึ้น ไปส่งแม่แน่ว่าซั่น ก็ได้ไปส่ง ยามมาแล้วมาเองเนี่ยว่า ยามมาแล้วก็ย่างมาเองเนาะ อายุลาวก็บ่ทันหลายเนาะ แต่กี้ลาวก็ย่างได้อยู่ 5-6 กิโล ลาวก็ย่างมา ไปนอนอยู่วัดพุ้น ยามกลางคืน ไปส่งบาดนี่ ไปส่งแม่นั่น ไปส่งบ่ได้กลับโลดใด ไปส่งแม่ไปจังหัน ทำวัตรนำเพิ่นซะก่อน ทำวัตรนำเพิ่นซะก่อน ทำวัตรนี่คันเฮ็ดบ่เซานี่ มันในในหูเด้ มันในในหู คนบ่ได้หนังสือก็สวดได้เด้ ทำวัตรสวดมนต์นี่ คันเฮ็ดเป็นประจำนะ ทุกศีล ทุกศีล เมื่อเฮ็ดแล้วไปส่งแม่ได้สวดมนต์นำเพิ่น ได้ทำวัตรนำเพิ่น กลับมา มาเฮียนในบ้าน มาเฮียน มาเบิ่งแล้วกัน อะหัง สุขิโต โหมิ นิททุกโข โหมิ อยู่แล้วบาด นำตรงนำทาน จั่งซั้นตั๊ว มันก็มีช่วงของมันอยู่ ช่วงสิเฮ็ดคุณงามความดีก็ ผู้เป็นพ่อเป็นแม่นี่ล่ะ ชักชวนเชื้อเชิญ คือว่านั่นล่ะ ช่วง 30 ปีนี่ก็วนตั้งแต่ทำมาหากิน 30 ไปหา 40 วนทำมาหากิน หากินจนลืมพุ้นใด๋ ลืม บางคนก็บ่ลืมดอก อาตมาภาพสังเกตเบิ่ง บางคนก่อนสิไปทำงานก็ใส่บาตรซะก่อน ใส่บาตรซะก่อน มันเฮ็ดได้อยู่บ่ มันก็ได้ มันก็ได้นะ เป็นหยังสิบ่ได้ พระบิณฑบาตสามวัดสี่วัด บ่ได้วัดหนึ่งก็ต้องได้วัดหนึ่งอยู่แล้ว นั่นก็ทำความดี หรือว่าทำบุญให้เจ้าของ เฮ็ดบุญให้เจ้าของเป็นพลัง พลังบุญนี่มันมีเด้ มันมีอยู่แล้ว มันมีอยู่แล้ว แต่ว่าเวลาที่มันเกิดผลนั่น เฮาสิฮู้ มันเกิดโลดบ่ มันก็เกิดโลดอยู่ แต่ว่าเฮาบ่พอใจมันซื่อๆ อยากได้ผลมากกว่านั้นจั่งซี้นะ ในช่วงของอายุ 30 40 นี่ก็อย่าพากันหลงหลาย หลงหลาย อย่างซุมื้อนี่ล่ะ ซุมื้อนี่ล่ะ เขาสิเอาคนรุ่นใหม่เข้าไปบริหารประเทศ ดีบ่ ดีแล้ว คนรุ่นใหม่เป็นหยังสิบ่ดี แต่ถ้ามันขาดศีลขาดธรรมเนี่ย อย่าว่าแต่คนรุ่นใหม่รุ่นเก่าเลย ถ้ามันขาดศีลขาดธรรมเนี่ย บ่จักบุญจักคุณน่ะ อย่าสิว่าแต่คนรุ่นใหม่ อย่าสิว่าแต่คนรุ่นเก่า เข้าไปคือเก่าหั่นละ นี่ เป็นจั่งซั้นเด้ นั่น ประมาณมันก็อยู่ว่า สิเป็นเด็กน้อยหรือผู้ใหญ่ก็ตาม ขอให้มีศีลมีธรรม มีความกตัญญู มีความฮู้คุณ อย่าสิมีแต่ความฮู้ซื่อๆ ให้มีกตัญญูนำ เนี่ย ช่วงของการทำมาหากิน ช่วงเฮานี่แนมเบิ่งเนี่ยมัน 50 ขึ้นเนี่ย 50 ขึ้นไปหา 80 เนี่ย มันเป็นช่วงที่ทรุดโทรม เสื่อมโทรมของสังขาร สังขารมันเสื่อมมันโทรมไป หูตาจ จมูกลิ้นมันบ่คือเก่าแล้ว มันบ่คือเก่าแล้ว ช่วงนี้แหละแฮ่งช่วงเป็นบ่ประมาท บ่ประมาท บ่ประมาทในหยังว่าซั่น ในคุณศีลคุณธรรมคุณทานนั่นแหละ ว่าหั่นนี่ย่างไปเบิ่งเจ้าภาพ สิทอดกฐินปีนี้เนาะ สิทอดกฐินปีนี้มีอยู่สามคณะ มีสามคณะ ผู้ใดคิดได้อยากเฮ็ดอีกก็บ่ว่ากันเด้เนี่ย บ่ว่ากันเนี่ย กระดานยังเต็มอยู่ ยังว่างอยู่ อยากจะทอดกฐินว่าซั่นว่า โอ้ย มื้อเช้าไปบิณฑบาตได้ข้อคิด ข้อคิดจากการไปบิณฑบาต แต่ก่อนข้อวัตรของวัดป่าเฮานี่ วัดป่าเฮานี่ ออกบิณฑบาตนี่ ซ้อนผ้าเด้ ซ้อนผ้าสังฆาฏิ ซุมื้อนี้เพิ่นก็เฮ็ดอยู่คือเก่าหั่นล่ะ แต่ว่าหั้นสังเกตเบิ่งว่า ฝนมันสิตกก็บ่เอาไปครบ ถ้าฝนมันบ่ตกก็ใส่ไปคือเก่า ใส่ไว้เฮ็ดหยังล่ะ มันบ่จำเป็นอิหยังในซุมื้อนี้ว่าซั่น หม่องเก็บเฮาก็ดีอยู่ หม่องเก็บเฮาก็ดีอยู่ ใส่กลอนใส่อันนั้น โจรลักผ้าก็บ่มีแล้ว คือสมัยนี้ เฮาสิเฮ็ดไปเฮ็ดหยัง มาคิดเบิ่งแล้ว ถ้าเฮาทรงไว้เนี่ย มันเป็นการให้รุ่นลูกรุ่นหลานได้ศึกษา ได้ศึกษา ได้สองอย่างเด้อ มื้อเช้าบิณฑบาต อย่างหนึ่งก็ย่างใส่รองเท้าบิณฑบาตนี่ คันสมมุติว่าพระรุ่นนี้นะ ใส่รองเท้าบิณฑบาต รุ่นใหม่ๆ เกิดขึ้นมาบ่ฮู้จักเด้ว่า พระพุทธเจ้าเพิ่นบอกหยังไว้ อย่างน้อยก็เป็นการทรงที่พระพุทธเจ้าเพิ่นบอกไว้นะ ทรงไว้ สืบไว้ ทรงไว้ สืบไว้จั่งซี้ เฮาคือกันเด้อ ทุกท่านทุกคน วัยอายุคันมันเลย 40 ปีขึ้นไป มันเริ่มเสื่อม เริ่มเสื่อมไป อันนั้นเสื่อม อันนี้ก็เสื่อม เรี่ยวแรงก็บ่คือเก่า เฮ็ดได้อยู่ดอก แต่ว่าหั้นอย่าลืมศีล ลืมธรรม ลืมทาน ลืมศีล ลืมธรรม ลืมทาน ศีล ว่าซั่นว่า ศีล มีคนถามมาคือกันว่า ศีล วันพระเนี่ย ไปสมาทานศีลอุโบสถ อันมีผลาอานิสงส์หลายเด้ ว่าซั่นว่า แม่น คันเจ้าเฮ็ดได้ มันก็มีผลาอานิสงส์หลายเนี่ย คันเจ้าเฮ็ดบ่ได้เนี่ย ที่บาดอานิสงส์ผลบุญผลทานเจ้ามันสิบ่ได้ ไปรักษาศีลอุโบสถ สมาทานไปแล้วก็ไปกินข้าวแลงอยู่จั่งซี้ สมาทานไปแล้ว สมาทานไปแล้วไปฮ้องเพลงม่วนๆ อยู่จั่งซี้ สมาทานไปแล้วยังไปเว้าบ่ดีอยู่จั่งซี้ จั่งซี้มันก็บ่เป็นศีล บ่เป็นศีล ศีลมันมีอยู่สองอย่างเด้ ศีลแปด ศีลแปดมีอยู่สองอย่าง อย่างหนึ่งน่ะเป็นศีลแปดธรรมดา ศีลแปดธรรมดานี่คืออยู่กับนักปฏิบัติธรรม อยู่กับแม่ชีจั่งซี้ แม่ชีก็ถือศีลแปดธรรมดา บาดนี้คันศีลอุโบสถ บาดนี้ศีลอุโบสถนี่เป็นศีลอยู่ประจำ ศีลอยู่ประจำก็ซั่วเช้าฮอดมื้อใหม่ ให้มันครบมื้อหนึ่งก็ สมมุติว่าเฮามามื้อนี้ 8 โมงเช้า มื้ออื่น 8 โมงเช้าพู้นแหละ เฮาจึงเมือ มันจึงครบวันหนึ่งกับคืนหนึ่ง ณ เวลาวันนี้ ศีลอุโบสถกับศีลแปดมันก็สิต่างกัน ศีลแปดรักษาอยู่ไสก็ได้เด้บาด รักษาอยู่ไสก็ได้ ศีลอุโบสถมันจะต้องหาที่อยู่ ที่อยู่อาจสิเป็น คืออย่างนาคภูริทัตตนาค ลาวก็มารักษาศีลอุโบสถอยู่จอมปลวก รักษาศีลอุโบสถอยู่จอมปลวก หมออลัมพายไปพ้อ หมออลัมพายก็เลยร่ายมนต์ใส่ นั่น คันลาวสิฆ่าหมออลัมพายก็ได้นี่แหละ ลาวสิฆ่าก็ได้ เพราะว่าลาวมีฤทธิ์อยู่ แต่ลาวบ่เฮ็ด เป็นหยัง ศีลลาวมันสิเสีย ศีลมันสิขาด ฆ่าสัตว์มันสิขาด อันศีลอุโบสถ อันศีลธรรมดานี่ก็รักษาเอาอยู่เฮือนเฮาก็ได้ ศีลห้า ศีลแปดธรรมดา รักษาเอาอยู่เฮือน อาตมาภาพเบิ่ง มันมีข้อเดียวเท่านั้นเด้ที่มันบ่เฮ็ดกันอยู่เดี๋ยว คือข้อกินข้าวแลง คันงดกินข้าวแลงได้ หนึ่งเด้ มันสุขภาพมันสิดี เป็นหยังจั่งสุขภาพมันดี มันยามพักผ่อนบ่ต้องไปย่อยอาหาร บ่ต้องไปย่อยอาหาร แล้วก็บ่สิ้นเปลืองนำ มันมีผลดีนะ ฉันอาหารวันละครั้ง มีผลดี จั่งซั้น ช่วงไปหาอายุเฮาสิดับ เฮาสิดับ เฮาสิสลาย เฮาสิตายนี่ล่ะ รีบเร่งขวนขวายเอาเด้อ ญาติพี่น้อง ญาติโยมทุกคน อย่าสิไปว่ามื้อนั้น อย่าสิไปว่ามื้อนี้ ฝนตกแดดออกหยังเฮาก็หายใจอยู่ บ่แม่น หายใจอยู่ นี่แหละตัวสำคัญ ฝนตกเซาหายใจก็บ่แม่น แดดออกเซาหายใจก็บ่แม่น นอนอยู่เซาหายใจก็บ่แม่น หายใจอยู่ตลอด เมื่อมันหายใจอยู่ตลอดนั่นแหละ พามันภาวนาแหน่ พามันภาวนา พามันเบิ่ง พามันเบิ่ง เบิ่งหยังว่าซั่น เบิ่ง ตั้งสติไว้ที่ลมหายใจเข้าออก เบิ่งลมหายใจเข้าออก อันนี้เป็นธรรมที่ควรระลึกเด้ พระพุทธองค์เพิ่นว่าไว้ เป็นธรรมที่ควรระลึก ธรรมที่ควรระลึก มีอยู่ 10 ข้อ หนึ่ง ระลึกนึกถึงพระพุทธเจ้า สอง ระลึกนึกถึงพระธรรม สาม ระลึกนึกถึงพระสงฆ์ สี่ ระลึกนึกถึงทานที่ตนบริจาคแล้ว ห้า ระลึกนึกถึงศีลของตน หก ระลึกนึกถึงธรรมที่ทำบุคคลให้เป็นเทวดา เจ็ด ระลึกนึกทั่วไปในกายเห็นเป็นของบ่งามน่าเกลียดโสโครก แปด ระลึกนึกถึงความตายอันจะพึงมีแก่ตน เก้า อานาปานสติ ระลึกลมหายใจเข้าออก ระลึกถึงลมหายใจเข้าออก 10 ระลึกนึกถึงคุณของพระนิพพาน อันเป็นที่ดับกิเลสและกองทุกข์ บาดคันเฮามีลมหายใจ เฮามีอานาปานสติอยู่ ทานเฮามีแล้วแม่นบ่ ศีลเฮามีแล้วแม่นบ่ หรือว่าพระพุทธพระธรรมพระสงฆ์นี่ เฮาเว้าอยู่จั่งซั้นเนี่ย มันเข้าในใจเฮา คันบ่เข้าในใจเฮา มันกาบไปเบิดเด้ กาบไปเบิด อย่างทุกวันนี้แหละ เข้าวัดแทนที่สิได้เห็นพระพุทธรูป แทนที่สิได้กราบพระพุทธรูป เข้าไปมีแต่ยักษ์ มีแต่ผี มีแต่รูปนั่นรูปนี่ เต็มวัดอยู่ บอกแล้วว่าวัด คำว่าวัดมันก็คือวัดของพระพุทธเจ้า อย่างน้อยก็มีพระพุทธรูปนั่นก็พอแล้ว พอได้กราบระลึกนึกถึงคุณ คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ ทานถ้าเฮาบ่ได้เฮ็ดไว้ เฮาก็บ่ได้ระลึกนึกถึงเด้ คันเฮ็ดไว้ เฮาระลึกนึกถึง โอ้ ส่วนนั้นเฮาก็เฮ็ดอยู่หั่น ช่วงนี้ก็เฮ็ดอยู่นี่ ระลึกแล้วมันมีความทุกข์หรือมีความสุข มันมีความสุขเด้ อย่างศีลจั่งซี้ล่ะ มันก็มีอยู่แล้วในตัวเฮาน่ะ ระลึกนึกถึงมัน โอ้ เฮาเฮ็ดได้ตั๊ว มื้อนั้นเฮาก็เฮ็ดได้ มื้อโน้นเฮาก็เฮ็ดได้ มื้อนี้เฮาก็เฮ็ดได้ หรือระลึกนึกถึงธรรมที่ทำบุคคลให้เป็นเทวดา หิริกับโอตตัปปะเนี่ย สองอย่างทำบุคคลให้เป็นเทวดา เทวดาก็มาจากบุคคล ถ้าเฮาระลึกอยู่สองอย่างนี่ เฮาบ่มีความกลัวต่อบาป ถือว่าบาปไม่ๆ เฮาบ่ทำ มันเริ่มสิเป็นเทวดาเลย ยกจากมนุษย์ไปเป็นเทวดาแล้ว คันทำไปแล้วมันมีความละอายใจ โอ้ย บ่ทำ บ่ทำ ละอายใจ บ่สบายใจ ไม่ทำ หิริโอตตัปปะ ธรรมที่ทำบุคคลให้เป็นเทวดา ระลึกถึงความบ่เที่ยงแท้แน่นอนของสังขาร กายคตาสติ ระลึกนึกทั่วไปในกายเห็นเป็นของไม่งามน่าเกลียดโสโครก ก็ทุกวัยเลยนะ ตั้งแต่วัยน้อยฮอดวัยเฒ่า ระลึกได้ มันเป็นคือเพิ่นว่าบ่ ความจริงเนี่ยมันก็เป็นคือเพิ่นว่า ระลึกนึกถึงความตายอันจะพึงมีแก่ตน ที่ไล่ให้ฟังมัน 120 ปี ความตาย มันบ่พ้นได้ฮอด 120 ปี ไข้บ่ไข้ก็ตาย แต่ทั้งนี้ทั้งนั้น ให้ระลึกนึกถึงซุมื้อ ความตายนั่น ระลึกนึกถึงซุมื้อนั่นดี มันสิได้บ่ประมาท มันสิได้บ่ประมาท มันสิได้รีบเร่งขวนขวายทำคุณงามความดี สร้างศีลสร้างธรรม สร้างความกตัญญู สร้างความรู้คุณตอบบุญแทนคุณไป เพราะหยัง เพราะว่ามันบ่ยืนอยู่แล้ว ชีวิตร่างกายสังขารตัวนี้มันบ่ยืน อานาปานสติ เบิ่งลมหายใจเข้าออกนี่ เว้าอยู่เป็นประจำ เพราะสิ่งนี้มันมีอยู่กับตัวเฮา บ่ต้องไปแสวงหาจากที่อื่น บ่ต้องไปขอ บ่ต้องไปเบิ่งที่นั่น บ่ต้องไปเบิ่งที่นี่ ตั้งสติไว้ที่ปลายจมูก ดูลมหายใจเข้าออก ระลึกนึกถึงคุณของพระนิพพานอันเป็นที่ดับกิเลสและกองทุกข์ คุณของพระนิพพาน ดับกิเลสและกองทุกข์ มันบ่มีทุกข์อยู่ในหั้น คันไปฮอดพระนิพพานน่ะ มันบ่มีทุกข์อยู่ในหั้น ระลึกเบิ่งว่าเฮาเคยมีบ่ บ่มีทุกข์ในตัวเฮา บ่ทุกข์กายบ่ทุกข์ใจ มันเคยมีบ่ ถ้ามันเคยมีก็ระลึกได้ว่า โอ้ ตัวนี้แหละคุณของพระนิพพาน ฉะนั้นมื้อนี้เว้าอิหยังให้ฟัง เช้ามื้อนี้เว้าเกณฑ์อายุของคน ตามโบราณเพิ่นว่าไว้ ว่าไว้นั่นมัน 120 ปี ภายใน 120 ปีนั่นบ่เห็นว่าสิสร้างคุณงามความดี สร้างบุญสร้างกุศลอิหยังเด้ บ่มี เว้าไปตามเหตุการณ์ที่เป็นอยู่นั่นล่ะ แต่พวกเฮานี่เป็นผู้ได้ยิน ผู้ได้ฟัง ในวัยใดก็ตาม ให้มันมีทาน ให้มันมีศีล ให้มันมีภาวนา โดยเฉพาะเบิ่งเข้าไปในตัวเฮาเองว่าเป็นของบ่เที่ยง บ่แท้ บ่แน่ บ่นอน เป็นของที่จะจากโลกนี้ไปอยู่ บ่วันใดก็วันหนึ่ง ขออนุโมทนาบุญกับญาติโยมทุกท่านทุกคนที่มีอุตสาหะวิริยะมาทำบุญ มาให้ทาน มาฟังธรรมในวันธรรมสวนะอย่างนี้ ก็ขอให้รักษาสุขภาพ สุขภาพกายก็มีการบริโภคอาหารที่มีประโยชน์ สุขภาพใจก็หมั่นเจริญเมตตาภาวนา ขอความสุขความเจริญจงบังเกิดมีกับญาติโยม จงทุกท่านทุกคนเทอญ